అంతర్జాతీయ క్రికెట్ కి సచిన్ గుడ్ బై చెప్పి చాలా కాలమే అయింది. అయినా మాస్టర్ బ్లాస్టర్ క్రేజ్ ఏమాత్రం తగ్గలేదు. ఇప్పటికీ సచిన్ ఏం చేసినా హాట్ టాపికే అవుతోంది. సోషల్ మీడియాలోనూ హైలైట్ అవుతోంది. మాస్టర్ గురించి అందరూ చర్చించుకునేలా చేస్తోంది. తాజాగా సచిన్ గోవాలో సందడి చేశాడు. మత్స్యకారుడితో కాస్త సమయం గడిపాడు. కెమెరా ముందు స్పెషల్ అట్రాక్షన్ అయ్యాడు. ఫ్యామిలీ మెంబర్స్ తో కలిసి సచిన్ గోవాలో సరదాగా గడిపాడు. అక్కడే ఉన్న మత్స్యకారుడితో చేపల వేటకు సంబంధించి మాట్లాడాడు. అక్కడి విషయాలు తెలుసుకున్నాడు. చేపలు పట్టడంలో మత్స్యకారుడికి మాస్టర్ సాయం చేశాడు. దీంతో ఆ మత్స్యకారుడు ఖుషి అయిపోయాడు. ప్రత్యేకమైన వంటలు చేశాడు. ఆ వంటల్ని మాస్టర్ ఫ్యామిలీకి వడ్డించాడు. వెరైటీ ఫిష్ డిషెస్ ని సచిన్ ఆస్వాదించాడు. అక్కడే ఉన్న కొబ్బరికాయల్ని కోసి సచిన్ కు ఫిషర్ మ్యాన్ ఇచ్చాడు. ఈ సీన్స్ మొత్తం కెమెరాలో బంధించారు. మత్స్యకారుడితో కలిసి చేసిన సందడికి సంబంధించిన వీడియోను సోషల్ మీడియాలో సచిన్ షేర్ చేశాడు. గోవా బీచ్ లో గడిపిన సమయం ఎంతో ఆసక్తికరమని మాస్టర్ తన మనసులోని మాటలు చెప్పాడు. మొత్తానికి రెస్టారెంట్ ముందు బీచ్ లో చేసిన హంగామా అంతా ఇంతా కాదు. దీనిపై అభిమానులు కూడా రకరకాలుగా స్పందిస్తున్నారు. బీచ్ లో గడిపిన క్షణాల్ని సచిన్ కుటుంబ సభ్యులు ఎప్పటికీ మర్చిపోలేరని ఫ్యాన్స్ పోస్టులు పెడుతున్నారు. వీడియోలో ఎప్పట్లాగే సచిన్ హుషారుగా కనిపించాడు. అయితే అర్జున్ టెండూల్కర్ మాత్రం కెమెరా ముందు కాస్త బిడియంతోనే ఉన్నాడు. ఇక మాస్టర్ ఫ్యామిలీతో సమయం గడిపిన మత్స్యకారుడి ఆనందానికి అవధులు లేకుండా పోయాయి. సోషల్ మీడియాలో ఈ చేపల వేట వీడియో వైరల్ గా మారింది.